김치를 사랑하는 여러분을 위한 최적의 선택. 더페스터 서랍형 김치냉장고. 이 제품은 김치를 최적의 온도로 보관하여 신선함과 맛을 오랫동안 유지해줍니다. 서랍형 디자인은 공간 활용을 극대화하며 손쉽게 김치를 꺼내고 넣을 수 있어 편리함을 더합니다. 또한 다양한 온도 설정 기능이 있어 각종 발효 음식도 완벽하게 보관할 수 있습니다. 세련된 외관은 주방 인테리어와도 잘 어울려 기능성과 미적 요소를 동시에 만족시킵니다. 더페스터와 함께라면 언제나 맛있는 김치를 즐길 수 있습니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.